그래, 사람은 사람 없이 못 산다잖아. 고스넉한 밤, 술잔에 비친 내가 나에게 던진 말이다. 어느덧 혼자 산다는 데 적응이 되었다곤 하지만 음악을 나눌 사람들이, 낮과 밤을 나눌 사람들이 간절해서 눈물이 핑 돌 때가 있는 나는 그래, 사람은 사람 없이 못 산 없다. 무대에 오르기 무섭다고 실수라도 하면 어떡하냐고 한 달 전부터 불안의 안을 투덜대면서 동시에 공연날이 되어 당신들을 마주했을 때 느낄 행복함을 기다리고 있다. 나와 음악을 나누고 낮과 밤을 나눠줄 당신들에게 전달할 감정들을 모으고 있다. 그래, 정말 아무래도 난 사람 없이는 못 산 없다.